대청호에 숨겨져 있는 비경. 수행식문인데요. 좁은 문으로 들어가겠습니다. 건물들이 이렇게 있고요. 저쪽에도 건물이 있고요. 이쪽 편으로는 이제 출구가 되겠습니다. 우리는 이제 입구 쪽으로 들어가야 되겠죠. 가을의 전령사 코스모스들도 피어 있고요. 여기 돌단풍 이렇게 아직 색깔은 빨갛게 물들지 않았는데요. 돌단풍도 이렇게 예쁩니다. 아, 여기 바위에 대한 글귀가 있네요. 이게 흑색 황강리층 변성 퇴적암이라고요. 이 지역 일대가 아주 오래된 바다였다고 합니다. 여기 외송도 이렇게 피어 있고, 외송. 아, 여기 뭐 물이 바위에서 이렇게 떨어지는데 멋집니다. 여기는 천상의 바람길입니다. 작은 오솔길을 지나서 이렇게 큰 길로 나왔는데요. 자, 여기 대청호가 보이네요. 자, 나무로 되어 있는 또 다른 길로 향했습니다. 아, 여기 핑크 뮬리가 있네요. 대청호를 끼고 핑크 뮬리가 이렇게 아름답게 속삭이고 있습니다. 남쪽 바다 그 파란 물 눈에 보이네. 꿈엔 널 잊으리요. 그 잔잔한 지날다.
어디가